భారత్కు చెందిన సంస్థ తయారు చేసిన దగ్గు సిరప్ను వినియోగించిన కారణంగా 18 మంది పిల్లలు మరణించారని ఉజ్బెకిస్తాన్ తెలిపింది. మరియన్ బయోటిక్ కంపెనీ తయారు చేసిన డాక్1 మ్యాక్స్ సిరప్ తాగిన పిల్లలు తీవ్రమైన శ్వాసకోశ ఇబ్బందులతో మరణించినట్లు ఉజ్బెకిస్తాన్ ఆరోగ్య మంత్రిత్వ శాఖ ఆరోపించింది. కాగా వైద్యుల సూచన లేకుండా ఎక్కువ మోతాదులో ఈ దగ్గుమందును తాగడం వల్లే ఇబ్బందులు తలెత్తినట్టు తెలుస్తోంది. ఈ కంపెనీ 2012లో ఉజ్బెకిస్తాన్లో రిజిస్టర్ చేయించుకుంది. పిల్లలకు దగ్గు సిరప్ను అధిక మోతాదులో వినియోగించారని, ఇథిలిన్ గ్లైకాల్ అనే పదార్థం దగ్గు సిరప్లో ఉండకూడదని ఉజ్బెకిస్తాన్ దేశ మంత్రిత్వ శాఖ అధికారులు పేర్కొన్నారు. కానీ హర్యానాకు చెందిన మైడెన్ ఫార్మా తయారు చేసిన దగ్గు సిరప్లో డైథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ ఆమోదయోగ్యం కాని స్థాయిలో ఉన్నట్లు తెలిపారు. ఈ ఏడాదిలో ఇటువంటి తరహాలో జరిగిన రెండో ఘటన ఇది. భారత్లో తయారైన దగ్గుమందు కారణంగా గాంబియా దేశంలో విషాదం జరిగింది. దగ్గు జలుబు నివారణకు సిరప్ వినియోగించి 66 మంది చిన్నారులు మృత్యువాత పడ్డారు. మైడెన్ ఫార్మా కంపెనీ ఉత్పత్తి చేసిన 4 సిరప్ల కారణంగానే ఈ ఏడాది సెప్టెంబర్లో ఈ మరణాలు సంభవించినట్లు ప్రపంచ ఆరోగ్య సంస్థ వెల్లడించింది. ఈ క్రమంలో ఇప్పుడు ఉజ్బెకిస్తాన్లో 18 మంది పిల్లలు చనిపోయారు. భారత్లో తయారైన దగ్గు సిరప్పై మరోసారి ఆరోపణలు రావడంతో ఉత్తరప్రదేశ్లోని నోయిడాలో తయారు చేసిన మరియన్ బయోటిక్ కంపెనీపై భారత ప్రభుత్వం దర్యాప్తు ప్రారంభించింది. నమూనాలు పరీక్షించే వరకు నోయిడా యూనిట్లో తయారీని నిలిపివేసింది. ఈ ఘటనపై ట్విట్టర్ వేదికగా కేంద్ర ఆరోగ్య శాఖ మంత్రి మనసుఖ్ మాండవీయ స్పందించారు. నోయిడాలోని ఫార్మాస్యూటికల్ కంపెనీలో యూపీ డ్రగ్ కంట్రోల్, సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ బృందం సంయుక్త తనిఖీలు చేపట్టిందని తెలిపారు. దగ్గు సిరప్ నమూనాలను చండీగఢ్లోని ప్రాంతీయ డ్రగ్స్ టెస్టింగ్ ల్యాబొరేటరీకి పంపినట్లు వెల్లడించారు. అయితే డాక్1 మ్యాక్స్ దగ్గుమందును భారత్లో విక్రయించడం లేదని, ఉజ్బెకిస్తాన్కు ఎగుమతి మాత్రమే జరిగిందని భారత మంత్రిత్వ శాఖకు చెందిన అధికారి తెలిపారు.